前一段時間，臺北一間餐廳个食安事件發生過後，影響全國美食業者个生理，尤其面帕粄業者還較係盡嚴重个。為著分還較多人認識美濃面帕粄，高雄市客委會就辦活動做推廣，希望透過旅遊大月，吸引還較多人來觀光，進一步帶動當地个商圈。來看記者宋景娥、馮如文个報導。高雄美濃个美興街分人安做面帕粄一條街，短短个一條路口，有幾下十間个面帕粄店，每間店都有自家个本等、自家个特色，各有各个支持者。見到食飯時間，總係想到蓋多人客來交關。 就是一個地方的小吃啊，就來了好像沒有吃，好像什麼事，少做了什麼事這樣子。 九成以上都粄仔店欸，便宜啊，大碗啊，又食得飽啊。 麻油薑嫲煏香，再過加雞肉去炒，這片醬燒麻油雞，做得講係這間面帕粄店有名个菜色。 燒湯下去，所以我們這道菜可以走素食的，素食的就是白開水、枸杞，大概加1匙麻油薑，加下去。 加入高麗菜去煮，再過同荷包卵放入去，蓋大塊个加蓋多个麻油，就煮出香噴噴个麻油卵高麗菜。 𠊎屋下自家食个私房料理啦，可能跟市面上無麼相同，就係𠊎媽媽仰仔煮，𠊎就仰仔煮分人客食恁仔。對，可能跟一般个餐廳可能食起來會無麼相同。 絞肉同麻油薑調味過後去炒去煲，就係一鑊蓋餳人食个麻油肉醬。在面帕粄街項競爭蓋激烈，店家當然愛勞心搏肚，尋出自家个特色。 𠊎等這間店个老闆，就𠊎等屋下娘家，本身就做麻油个，也半條街嘛，歸條街賣料理，大同小異啊，毋會差別蓋大，就說該順續來做恁仔麻油料理，還可以順續行銷𠊎等屋下麻油恁仔。 綠色、黃色、紅色、藍色，這兜色彩繽紛个，竟然乜係面帕粄。頭家兩公婆用萋萋个青菜果子來做天然个染色劑，研發出彩色个面帕粄。在恁多傳統白色个面帕粄業者當中，特別餳人注意，生理毋會差。 佢个色素吼，就會有用麼个去做个嘛，紅色啦、黃色啦、綠色啦，有佢个原料，特別做出來个，感覺得出有一個無相同个口味同香味。 特別个係，業者還用無共樣米種來做面帕粄，故所食起來口感蓋無共樣。 米跟一般个面帕粄無相同，一般个面帕粄用在來米，啊𠊎等店係用蓬萊米，就是𠊎等食飯个一種米，啊，較軟，啊食落來較好食，較Q，啊算軟Q軟Q該種，係。 業者恁煞猛猛个，營造自家面帕粄个特色，就係希望人客會好食。無受到上半年臺北寶琳茶室食安事件个影響。 影響十分大啊，攏跌到差不多剩到三成不到，真實个啊。包括假日咯，攏無人咯。臺灣啊，全省都賣粄條啊，尤其美濃、高雄啊都，什麼人都無事情，為麼个還在原諒佢店有問題啊？就原諒恁仔管理跟人員个問題啊，跟粄个無事情啊。 我們有的時候東西放久，而且天氣熱，它會變質。啊，我們就是當天早上做，啊，中午就賣，到當晝啊，一段3點鐘啊，賣忒啊就休息啦。 振興傳統美食，當然愛各種方法共下做。相關單位就蓋出間个同業者合作，共下推廣製作美食地圖，推出了面帕粄特色風味餐，希望在食安風暴過後，再過振興客家傳統美食產業。 希望哦，可以帶動𠊎等歸個產業个發展，分每家生意都可以好起來，嘛等於傳承發揚𠊎等無相同个客家創新个粄个文化。 開活動正會吸引人潮，有人潮才有錢潮，係啊，所以該活動希望對𠊎等个生理會有幫助恁仔。粄條在南部六堆又分人安做面帕粄，因為正蒸啊出來就像白色个面帕仔樣仔。無論仰仔喊佢，佢在客庄食雜產業當中都有一等重要个位置。政府單位同民間業者共下合作，愛同負面影響結合，愛民眾共下來食就著个。